మామాన పోరి మరనడిపేడి బడుకువి బారి నాకే మడక జర్ర పోరి నీ కోడి బారి జర్రాగ నిమ్మె పోరి. హలో హాయ్ ఫ్రెండ్స్, ఇప్పుడు డెమోలో చూసారు కదా, ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం. సో అంతకంటే ముందు వీడియో నచ్చితే లైక్ చేయండి అండ్ కామెంట్ చేయండి. ఇప్పుడు వీడియో ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. ఆల్రెడీ ఫస్ట్ సెకండ్ 2 ఫొటోస్ యాడ్ చేసే ఉంటాయి, వాటికి ఎఫెక్ట్ కూడా యాడ్ చేసి ఉంటుంది. సో ఇప్పుడు నుంచి బీట్ మార్క్ దగ్గర నుంచి ఫొటోస్ మనం కొత్తగా యాడ్ చేయాలి. ఇట్లా ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, పిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్, ఇలా కంటిన్యూగా యాడ్ చేసుకోండి ఫ్రెండ్స్. ఒక ఫోటో మిస్ కాకుండా మెల్లంగా యాడ్ చేసుకోండి. సో ఇలా ఏ ఫోటో మిస్ కాకుండా చూసుకోండి, మంచిగా యాడ్ చేసేయండి ఫ్రెండ్స్. 1 బై 1 చివరి దాకా ఫొటోస్ యాడ్ చేసుకోండి. సో నేను మొత్తం ఫొటోస్ యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఇప్పుడు కొంచెం స్కిప్ చేస్తున్నా. సో ఫ్రెండ్స్, మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు వీటికి సేక్ ఎఫెక్ట్ పెడదాం. దానికోసం బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే ఇప్పుడు ఫస్ట్, సెకండ్, థర్డ్ 3 ఫొటోస్ ఉంటాయి. ఫస్ట్ ఫోటోని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బిట్ మార్క్ ఓపెన్ చేస్తే ఇప్పుడు టైమింగ్ చెప్తాను ఫ్రెండ్స్. ఆ టైమింగ్ నుంచి యాడ్ చేసుకోండి. 4 సెకండ్ 11 మిల్లీ సెకండ్ దగ్గర నుంచి యాడ్ చేసుకోండి. ట్యాప్ చేసి పేస్ట్, మళ్ళీ చిన్న సైజు ఒక ఫోటో వదిలేసి ఇంకో ఫోటో పేస్ట్, మళ్ళీ ఇక్కడ లాంగ్ ఫోటోని వదిలేసి ఇంకో ఫోటో పేస్ట్. ఇలా కంటిన్యూగా 1 బై 1 యాడ్ చేసుకోండి ఫ్రెండ్స్. ఇలా ఇక్కడ చిన్న ఫోటో వదలాలి, ఇక్కడ ఏమో పెద్ద ఫోటో వదిలేసి మళ్ళీ పేస్ట్. ఇలా కంటిన్యూగా యాడ్ చేసుకోండి. సో నేను చెప్పింది అర్థమైంది అనుకుంటున్నా ఫ్రెండ్స్. ఇలా కంటిన్యూగా యాడ్ చేసుకోండి. సో మళ్ళీ బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే ఇప్పుడు సెకండ్ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బిట్ మార్క్ ఓపెన్ చేస్తే ఇప్పుడు చిన్న సైజ్ ఫొటోస్ ఉంటాయి కదా ఫ్రెండ్స్, ఆ చిన్న సైజ్ ఫోటో, ఈ ఫోటోకి పేస్ట్. మళ్ళీ ఇక్కడ చిన్న సైజ్, ఎక్కడెక్కడ చిన్న సైజ్ ఫొటోస్ ఉంటాయి కదా, ఆ చిన్న సైజ్ ఫొటోస్కి మాత్రమే యాడ్ చేసుకోండి. ఇప్పుడు మధ్యలో ఒక్కొక్క ఫోటో చిన్న సైజ్ వదిలేసాం కదా, ఆ ఫొటోస్కి యాడ్ చేసుకోండి. ఇలా కంటిన్యూగా చివరి వరకు ఇది కూడా సేమ్ ప్రాసెస్. సో మళ్ళీ బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే ఇప్పుడు లాస్ట్ ఫోటో ఉంటుంది. లాస్ట్ ఫోటోని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బిట్ మార్క్ ఓపెన్ చేసి ఇప్పుడు లాంగ్ ఫొటోస్, ఓన్లీ లాంగ్ ఫొటోస్కి మాత్రమే యాడ్ చేసుకోండి. ఈ లాంగ్ ఫొటోస్ ఎక్కడి నుంచి ఉన్నాయి, 5 సెకండ్ 23 మిల్లీ సెకండ్ దగ్గర నుంచి ఈ లాంగ్ ఫొటోస్కి యాడ్ చేసుకోండి ఫ్రెండ్స్. ఇట్లా లాంగ్ ఫొటోస్ ఎక్కడ ఉంటాయి ఆ ఫొటోస్కి యాడ్ చేసుకోండి. ఇప్పుడు ఓన్లీ ఫర్ లాంగ్ ఫొటోస్ మాత్రమే ఉంటాయి, ఆ ఫొటోస్కి మొత్తం యాడ్ చేసుకోండి. సో నేను చెప్పింది అర్థమైందని అనుకుంటున్నా ఫ్రెండ్స్. వీడియో నచ్చితే మాత్రం లైక్ చేయండి, కామెంట్ చేయండి ఫ్రెండ్స్. ప్లీజ్ మీ కామెంట్ మరియు మీ లైక్ నాకు చాలా అవసరం. కామెంట్ చేయండి అండ్ లైక్ చేయండి. సో నేను చెప్పింది మొత్తం అర్థమైంది అనుకుంటున్నాను ఫ్రెండ్స్. ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయింది. ఇప్పుడు షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. జై హింద్.